రీసెంట్‌గా మహారాష్ట్ర వెళ్ళినప్పుడు చంద్రపూర్‌లోని మహాకాళి టెంపుల్ కూడా వెళ్ళామనమాట. అమ్మవారు చాలా పవర్‌ఫుల్. నిజాయితీగా ఏది కోరుకున్నా కూడా వెంటనే తీరిపోతది కోరిక అనేది. సో, ఇక్కడ టెంపుల్ లోపలికి వీడియో, ఫోన్ అలౌ లేదు కాబట్టి నేను బయటే మీకు చూపిస్తున్నాను. అమ్మవారు ఎలా ఉంటదనేది ఫోటోస్ ఉన్నాయి. ఆ ఫోటోస్‌లో చూపిస్తున్నాననమాట. సో, ఇక్కడ అమ్మవారి చిన్న చిన్న విగ్రహాలు గూడా ఉన్నాయి. దాంతో పాటు మీరిక్కడ వీడియో చూస్తే తెలుస్తది. అమ్మవారు ఇక్కడ గుహలో ఇట్లా పడుకున్నట్టుగా ఉంటారనమాట. ఒక చిన్న విండోలో నుంచి మనం చూడొచ్చు. అప్పుడు చూసినప్పుడైతే ఇట్లా మొత్తం షివర్ వచ్చేస్తది బాడీ. నిజంగా అమ్మవారు అక్కడ పడుకునే ఉన్నారా అన్నట్టుగా ఉంటది. మీరు ఫోటోలో, వీడియోలో చూడండి. ఇక్కడ ఉన్న విగ్రహాల్లో ఎలా ఉందో అమ్మవారు అలాగే ఉంటారు. చాలా పెద్దగా ఉంటారు. మేమైతే ఒక చీర, కొబ్బరికాయ అవి అన్నీ ఇచ్చారనమాట. అవి తీసుకొని గుడి లోపలికి వెళ్ళాము. ఇక్కడ పూజకి, అక్కడ పూజకి కొంచెం డిఫరెన్స్ అయితే కనిపిస్తూ ఉంటది మనకి. సో, మీరు కూడా ఎప్పుడైనా విజిట్ అవ్వాలి అనుకుంటే చంద్రపూర్ వెళ్ళినప్పుడు తప్పకుండా ఈ టెంపుల్‌కైతే వెళ్ళండి. ఆల్రెడీ వెళ్ళిన వాళ్ళు మీ ఎక్స్‌పీరియన్స్‌ని కమెంట్